ގައުމެއް ބިނާވުމުގަ އަންހެނުންނާ ފިރިހެނުންގެ މިސާލަކީ ދޫންޏެއްގެ ދެވަރައިގެ މިސާލު ކަމަށް ބުނެވޭ. ދޫންޏަށް އުދުހެވޭނީ އެ ދެވަރަވެސް އެއްގޮތެއްގަ މަސައްކަތްކޮށްގެން. ހަމަ އެގޮތަށް މާލޭގެ ތަރައްގީއަށް މަސައްކަތްކުރާ އަންހެނުންގެ ކޮމިޓީގެ ދައުރު ކިތަންމެހާވެސް މުހިއްމު. ދެން މިއޮތީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރިޕޯޓް. ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ތަސްދީގު ކުރައްވާފަވާއިރު، މި ބިލްގަ ހިމެނޭ 33 އިންސައްތަ ހާއްސަ ކުރެވިފަވަނީ އަންހެނުންނަށް. މިގޮތުގެ މަތިން މާލެ ސިޓީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ މި ދައުރަށް އަންހެން އަދި ފިރިހެން ބޭފުޅުންގެ ވޯޓާއެކު ކައުންސިލެކޭ އެއްފަދައިން އައްޔަން ކުރެވިފަވޭ. އިންތިހާބަށްފަހު 7 މޭ 2021ގަ މަގާމާ ހަވާލުވެ މަސްއޫލިއްޔަތާ ހަވާލުވާން ޖެހުނީ ކޮވިޑް-19ގެ ލޮކްޑައުންގެ ތެރޭގަ. ފުރަތަމަ ރަސްމީ ޖަލްސާ ބޭއްވިފަވަނީ 8 ޖޫން 2021 ވަނަ ދުވަހު. ރިޔާސަތާ ހަވާލުވެ ފުރަތަމަ ބައްދަލުވުމެއް މާލެ ސިޓީގެ މޭޔަރާއެކު ބޭއްވިފަވަނީ 9 ޖޫން 2021ގަ. ޕެންޑެމިކްގެ ހާލަތާ ގުޅިގެން ކޮމިޓީގެ މަގާމާ ހަވާލުވެ އިގުރާރު ވެފަވަނީ އޮންލައިންކޮށް ކަމުގަ ވީނަމަވެސް، އޮންލައިންކޮށް ރައްޔިތުންނަށް އަވަށްތަކަށް ހާއްސަކޮށްލައިގެން ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ވަނީ ކުރިއަށް ގެންދެވިފަ. އަދި މީގެ އިތުރުން މާލެ ސިޓީ ކައުންސިލަށް އެހީތެރިވުމުގެ ގޮތުން ލޭންޑް ޔޫސް ޕްލޭނަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް ވިލިމާލެ އަދި ހެންވޭރު ރައްޔިތުންނަށް ވާނީ ކްލަބް ހައުސް މެދުވެރިކޮށް ކޮމިޓީ މެމްބަރުން އިސްނަގައިގެން ފޯރަމްތައް ކުރިއަށް ގެންދެވިފަ. އަދި މިނޫނަސް މާލެ ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދެވި އިވެންޓުތަކުގަ ކޮމިޓީން ވަނީ ބައިވެރިވެ އެހީތެރިކަން ފޯރުކޮށްދީފަ. ވިލިމާލޭ ހޮސްޕިޓަލްގަ މިވަގުތު ހުރި ވިލިމާލޭގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ވަނީ ވިލިމާލޭގެ މެނޭޖްމަންޓް އަދި އައިޖީއެމްއެޗުގެ އިސްވެރިންނާ ހިއްސާކުރެވިފަ. އަދި މީގެ އިތުރުން ވެސް ހާއްސަ އެކި މުނާސަބަތުތައް ފާހަގަކޮށް، ކޮމިޓީގެ ފަރާތުން ވާނީ އެދުވަސްތަކުގަ އެކި އިވެންޓްތައް ކުރިއަށް ގެންދެވިފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ހިންގުނު އެންމެ ބޮޑު އެއް އިވެންޓަކީ ޑޮކްޓާސް މެޑިކަލް ކޭމްޕުކަން ފާހަގަކޮށްލެވޭ. މި ކޭމްޕަކީ އިންޑިއާގެ ސްޕައިންގެ ސްޕެޝަލިސްޓުންގެ ޓީމެއް މާލެ ގެނެސް ކޮމިޓީގެ ފަރާތުން މާލެ، ވިލިމާލެ، ހުޅުމާލެ އަދި ކާފު ތުލުސްދޫގެ ރައްޔިތުންނަށް ހާއްސަކޮށްލައިގެން ކުރިއަށް ގެންދެވުނު ކޭމްޕެއް. މި ކޭމްޕުގަ 160 ރައްޔިތުންނަށް ހިލޭ ކޮމިޓީގެ ފަރާތުން ޑޮކްޓަރަށް ދެއްކޭގޮތް ހަދާދެވުމަކީ ކޮމިޓީއަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ކުރިއަށް އޮތް އަހަރުގެ އަމާޒަކީ މިފަދަ އިތުރު ކޭމްޕުތައް ރައްޔިތުންނަށް އަމާޒުކޮށް ބާއްވާ، ކޮމިޓީގެ ފަރާތުން ވީހާވެސް ރައްޔިތުންނާ ގުޅުންހުރި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުން. މިގޮތުގެ މަތިން 2022 ވަނަ އަހަރުގެ ޕްލޭން އެކުލަވާލުމުގަ ކޮމިޓީން ވަނީ ސަރުކާރުގެ އެކި މިނިސްޓްރީތަކާ ޖަމިއްޔާތަކާ ބައްދަލުކޮށް، ރައްޔިތުންނާ ގުޅުންހުރި ގިނަ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ. އަންހެނުންގެ ކޮމިޓީން ކުރިއަށް ގެންދެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ އިޖްތިމާއީ ތަރައްގީއާ ގުޅޭ މުހިއްމު ކަންކަން ކުރިއަށް ގެންދެވުނު. އޭގެ ތެރޭގަ ކޮވިޑުގެ ހާލަތުގަ އެޗްޕީއޭއާ ގުޅިގެން ރައްޔިތުންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުން ހިމެނޭ. މިއާއެކު ކޮމިޓީ މެމްބަރުން އަހުލުވެރި ކުރުމަށް މުހިއްމު ޕްރޮގްރާމްތައް ހިންގިފަވޭ. އަދި ސްކޫލްތަކުގެ މެނޭޖްމަންޓާ ގުޅިގެން ސްކިލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތައް ވަނީ ހިންގިފަ. އުމްރާނީ ތަރައްގީގެ ދަށުން މާލެ ސިޓީ ކައުންސިލްގެ ލޭންޑް ޔޫސް ޕްލޭނަށް ބޭނުންވާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގަ އެހީތެރިކަން ފޯރުކޮށްދެވުނު. މީގެ އިތުރުން އެކި ދާއިރާތަކުން ރައްޔިތުންގެ ޝަކުވާތައް ކައުންސިލާ ހިއްސާ ކުރުމުގަ އެހީތެރިކަން ފޯރުކޮށްދެވިފަވޭ. ގެވެށި އަނިޔާޔާ ކުޑަކުދިންގެ މައްސަލަތަކާ ކުނީގެ މައްސަލަތަކާ ބެހޭގޮތުން އާއްމުން ހޭލުންތެރި ކުރުވުމުގެ މަސައްކަތް ކުރެވިފަވޭ. ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް ޕްރޮގްރާމްތައް ވަނީ ހިންގިފަ. ތިމާވެށި ހިމާޔަތްކުރުމުގެ ޕްރޮގްރާމްގެ ދަށުން ސްކޫލްތަކާ ކަމާ ގުޅުންހުރި ވުޒާރާތަކާ ގުޅިގެން ހާއްސަ ޕްރޮގްރާމްތައް ހިންގުނު. އެގޮތުން ތިމާވެއްޓާ ރައްޓެހި ފޮތިދަބަސް ފެހުމުގެ ތަމްރީނު ކޯސް ވަނީ ހިންގިފަ. މީގެ އިތުރުން އެކި މުނާސަބަތުތަކާ ހާއްސަ ދުވަސްތައް ފާހަގަކުރުމަށް ކުޅިވަރު ހަރަކާތްތަކާ މެމްބަރުންގެ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވުނު. ޑޮކްޓަރުންގެ ޓީމްތައް މާލެ ގެނެސް ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ސިއްހީ ފަރުވާ ހޯދުމުގަ އެހީތެރިކަން ފޯރުކޮށްދެވުނު. މީގެ އިތުރުން ކުނި މެނޭޖް ކުރުމާ ގުޅޭ ޕްރޮގްރާމްތައް ހިންގުމާ، މާލެ ސިޓީގެ މައިޒާންތަކާ އަތިރިމަތި ސާފުކުރުމުގެ ޕްރޮގްރާމްތަކެއް ރާވާ ހިންގިފަވޭ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ ސަރުކާރުގެ އެކިއެކި މުއައްސަސާޔާ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން އެކި ކަހަލަ މަޝްވަރާ ބައްދަލުވުންތައް ކުރިއަށް ގެންދެވިފަވޭ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ހިނގަމުންމިދާ 2022 ވަނަ އަހަރަށްވެސް ގިނަ ކަންތައްތަކެއް ވަނީ ރާވާފަ. އެގޮތުން ދީނީ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކާ، ތައުލީމީ ދާއިރާ، އިޖްތިމާއީ ތަރައްގީ، އުމްރާނީ މަސައްކަތްތައް، މުޖުތަމައު ހޭލުންތެރިކުރުން، ތިމާވެއްޓާ ގުޅުންހުރި މަސައްކަތްތަކާ، މިނޫންވެސް އަންހެނުންނާ ގުޅޭ ތަފާތު ގިނަ ޕްރޮގްރާމްތަކާ، އެކިއެކި މުނާސަބަތުތައް ފާހަގަކުރުމަށް ވަނީ ރާވާފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އުއްމީދަކީ، މިއަހަރު ނިމޭއިރު ކޮމިޓީއާ މާލެ ސިޓީ ކައުންސިލާ އަދި ސަރުކާރުގެ އެންމެހާ މުއައްސަސާތަކާ ގުޅިގެން ރައްޔިތުންނާ އަދި ޚާއްޞަކޮށް އަންހެނުންނާ ގުޅުންހުރި ކާމިޔާބު މަސައްކަތްތަކެއް ކުރުން.